Hey YouTubers, I have one suggestion for you. Hey guys, Nishant here. Welcome back. And talking about our next ride. నెక్స్ట్ రైడ్ ఎక్కడికి అని అడిగితే మాత్రం ఐ హ్యావ్ నో ఆన్సర్ టు బి ఫ్రాంక్. లైక్ చూస్తున్నారు కదా కరెంట్ కోవిడ్ సిచ్యువేషన్. సో అదొకటి అండ్ సమ్ పర్సనల్ వర్క్ కూడా ఉంది. అండ్ ఈ టైంలో వేరే స్టేట్స్కి పోవడం బెటరా కాదా అనేది ఇంకా ఫైనలైజ్ అయితే ఏం కాలేదు. బట్ నాకైతే ఫ్రమ్ ద హార్ట్ ఒక రైడ్ అయితే చేయాలని ఉంది. ఐఎమ్ సో ఇంట్రెస్టెడ్ ఇన్ డూయింగ్ ఎ రైడ్. అదేంది మొన్నే హంపి వేసాం కదా అని చెప్పినా కదా మీకు. నవంబర్, డిసెంబర్, జనవరి, ఫిబ్రవరి, ఈ 4 months వింటర్ సీజన్ కాబట్టి వింటర్ ఈజ్ ద బెస్ట్ సీజన్ ఫర్ బైకర్స్. సో 4 months 4 rides అనుకున్నా. నవంబర్ చేయలేకపోయినా, డిసెంబర్లో హంపి చేసిన, జనవరిలో చేద్దాం అనుకున్నాం మిడ్ ఆఫ్ ద జనవరి. ఏం చేస్తాం, లుకింగ్ ఎట్ దోస్ కేసెస్, ద నెంబర్ ఆఫ్ కేసెస్, అది ఆలోచించాల్సి వస్తుంది. అండ్ చూద్దాం, లెట్స్ సీ. ఐఎమ్ ట్రయింగ్ అవుట్ ఆల్ ద పాసిబిలిటీస్. నేనైతే కాన్స్టెంట్గా చూస్తున్నా. ద రైడ్ ఈజ్ ఇన్ మై మైండ్, బట్ చెప్పలేం, పోయేది లేనిది ఏమైతే కన్ఫర్మ్ చేయలేను. సో ఏదైనా రైడ్ అనుకున్నప్పుడు రైడ్ స్టార్ట్ చేసి బ్లాగ్ స్టార్ట్ చేయడమే. అడ్వాన్స్గా చెప్పడానికి అయితే ఏం లేదు, బికాజ్ నేను ఇంతకుముందు చెప్పినా కదా ఇంతకుముందు వీడియోస్లో ఐఎమ్ ప్లానింగ్ ఫర్ అ రైడ్ అని. అన్ఫార్చునేట్లీ దట్ డిడ్ంట్ హ్యాపెన్. సో ఇప్పుడు కూడా చెప్పాను, ఒకవేళ పోయేది ఉంటే మాత్రం డెఫినెట్గా వ్లాగ్ ఎట్లాగో చేస్తా కాబట్టి యూ విల్ గెట్ టు నో. హలో, వచ్చా had your lunch? So I have one suggestion for YouTubers. Actually చెప్పేటోనంత కాకపోయిండొచ్చు, బికాజ్ నాకు అంతమంది సబ్స్క్రైబర్స్ లేకపోయినా స్టిల్ ఐ వాంట్ టు షేర్ దిస్. మన తెలుగు వ్లాగర్సే కావచ్చు అండ్ ఆల్ ఓవర్ ది ఇండియా వ్లాగర్స్ కావచ్చు. ఐవ్ సీన్ సమ్ యూట్యూబ్ ఛానల్స్, కొందరు యూట్యూబర్స్ వాళ్ళ సబ్స్క్రైబర్స్కి గివ్ అవేస్ ఇస్తున్నారు. ఓకే, దట్స్ ప్యూర్లీ దేర్ పర్సనల్ థింగ్, వాళ్ళ డెసిషన్, వాళ్ళ థింకింగ్, వాళ్ళ మనీ, వాళ్ళ ఇష్టం. ఓకే, దట్స్ అబ్సల్యూట్లీ నో ప్రాబ్లమ్ అబౌట్ ఆల్. అండ్ నేను ఐవ్ సీన్ సమ్ ఆఫ్ ద యూట్యూబర్స్, ఒకరిద్దరు చాలామంది చేసిరు ఇట్లా. లైక్ వాళ్ళ సబ్స్క్రైబర్స్కి బైక్స్ గివ్ అవే లెక్క ఇచ్చేసారు. అగైన్ లైక్ ఐ సెడ్, వాళ్ళ ఇష్టం అది. హూ ఆమ్ ఐ టు జడ్జ్? బట్ నాకు ఒక సజెషన్ ఉంది ఇన్ దాట్ ఆస్పెక్ట్. సో నాకేమనిపించిందంటే, ఒక 5 lakh వర్త్ ఆఫ్ 2 bikes ఒక ఇద్దరికి ఇచ్చే బదులు అదే 5 lakhs పెట్టి ఒక 5,000 వాల్యుబుల్ హెల్మెట్ ఇస్తే బాగుంటుండే అనేది నా ఫీలింగ్. దిస్ ఇస్ ప్యూర్లీ మై పర్సనల్ ఫీలింగ్. వాళ్ళు అట్లా చేసి ఉండాల్సింది, అట్లనే చేయాలి, ఇట్లా చేసిరని నేను అడుగుతలేను. ఇట్స్ ప్యూర్లీ మై ఒపీనియన్, మై సజెషన్. సో ఒక ఇద్దరికి 5 lakh వర్త్ ఆఫ్ బైక్స్ ఇచ్చే బదులు అదే 5 lakhs పెట్టి ఒక 100 మందికి, అంటే 5 lakhs డివైడ్ బై 5,000 ఆఫ్ హెల్మెట్ వేసుకున్నాం. బికాజ్ మనకి గుడ్ హెల్మెట్స్ ఎప్పుడు 5,000 రూపీస్ నుంచి స్టార్ట్ అవుతాయి. సో 5,000 రూపీస్కి మనకి లైక్ ఎస్ఎంకే, యాక్జార్, ఎంటీ, ఇట్లాంటి LS2 ఇట్లాంటి హెల్మెట్స్ వస్తాయి. సో నాకు అనిపించింది ఏంటంటే, ఒక ఇద్దరికి బైక్స్ ఇచ్చే బదులు ఒక 100 పీపుల్కి 5,000 వర్త్ ఆఫ్ హెల్మెట్ ఇచ్చి ఉంటే దట్ వుడ్ హ్యావ్ బిన్ అ గ్రేట్ థింగ్. బికాస్ 100 మంది తలలా లేకపోతే ఇద్దరి ప్లెజరా అంటే మాత్రం ఐ వుడ్ చూజ్ 100 మంది సేఫ్టీ, రైట్? సో నాకు అదొక్కటి కొంచెం నచ్చలేదు. నాకు నచ్చినా నచ్చకపోయినా పెద్ద ఫరక్ పడేది ఏం లేదు. దర్ ఇస్ నథింగ్ టు డూ విత్ ఇట్. బట్ దిస్ ఇస్ ప్యూర్లీ మై ఒపీనియన్ అండ్ సజెషన్, అంతే. సో వై ఆమ్ ఐ టాకింగ్ అబౌట్ దిస్? నేను ఇప్పుడు ఇది మాట్లాడడానికి రీజన్ ఏంటంటే, నాకు లాస్ట్ ఇయర్ ఈ ఐడియా వచ్చింది. లైక్ మన క్లోజెస్ట్ ఫ్యామిలీ మెంబర్స్ కావచ్చు, ఫ్రెండ్స్ కావచ్చు, క్లోజెస్ట్ పర్సన్స్ ఎవరైనా సరే, ఎవరైతే బైక్స్ నడుపుతారో రెగ్యులర్గా, వాళ్ళకి ఈ బర్త్డేస్ వచ్చినప్పుడు అదో ఏదో పనికిరాని గిఫ్ట్ ఇచ్చే బదులు వాట్ ఐ ఫెల్ట్ వాజ్, వాళ్ళని ప్రొటెక్ట్ చేసే గేర్ ఏదైనా గిఫ్ట్ ఇస్తే ఎట్లుంటుంది అనే ఒక ఐడియా నాకు లాస్ట్ ఇయర్ వచ్చింది. సో వన్ ఆఫ్ మై ఫ్రెండ్, నా క్లోజెస్ట్ ఫ్రెండ్కి నేను గ్లౌజ్ గిఫ్ట్ ఇచ్చిన, రైడింగ్ గ్లౌజ్. అండ్ వితిన్ 2 daysలో మా అన్న బర్త్డే ఉంది. నవ్ డేస్ యూజువల్లీ మా అన్న ఏంటంటే ఎక్కువ కారే యూజ్ చేస్తాడు, బట్ నవ్ డేస్ హీఈస్ యూజింగ్ బైక్ అ లాట్.
సో నాకేమనిపించిందంటే హీస్ కాంప్రమైజింగ్ ఆన్ ద హెల్మెట్ అనిపించింది. సో హీస్ నాట్ ఓనింగ్ అ గుడ్ హెల్మెట్ యాజ్ ఆఫ్ నౌ. సో వై నాట్ గిఫ్ట్ హిమ్ అ హెల్మెట్ విచ్ ఆల్సో సేవ్స్ హిమ్. అని హెల్మెట్ కొనిస్తే దానికి ఒక పర్పస్ ఉంటుంది కదా, జస్ట్ రాదర్ దాన్ బయింగ్ సమ్ యూజ్లెస్ గిఫ్ట్. ఏం చేస్తారు, చూసారు బాగున్నా అంటారు, సెల్ఫ్లో పెట్టేస్తారు. సో ఐ ఫీల్ దట్స్ నాట్ ద రైట్ థింగ్. సో నాకేమనిపించింది అంటే హెల్మెట్ గిఫ్ట్ ఇస్తే వాళ్ళకి సేఫ్టీ ఇచ్చినట్టు ఉంటుంది, అట్ ద సేమ్ టైమ్ ఈవెన్ దే విల్ ఫీల్ గుడ్. అండ్ సో దట్స్ ద హోల్ ఐడియా బిహైండ్ ఇట్. సో రైట్ నౌ ఐఎమ్ ప్లానింగ్ టు బై అ హెల్మెట్ ఫర్ మై బ్రదర్. అండ్ డౌన్ ద లైన్ ఎవరెవరికైతే నా క్లోజెస్ట్ బడీస్ ఆర్ ఫ్యామిలీ రిలేటివ్స్ ఎవరైతే ఉన్నారో వాళ్ళకి ఇట్లాంటి పర్పస్ ఉండే గిఫ్ట్స్ ఏమైనా చేద్దామని అనుకున్నాను అనమాట. సో యా, లెట్స్ గో అవుట్ అండ్ ఫైండ్ ఎ న్యూ హెల్మెట్ ఫర్ మై బ్రదర్. ఓకే, నేను హెల్మెట్ లోపల మాస్క్ వేసుకున్నా. నాకు తెలిసి వాయిస్ క్లారిటీ అంతా ఉండకపోవచ్చు. ఓకే, బ్యాక్ ఆన్ ద బైక్ అగైన్. ఓకే, వెన్ ఎవర్ ఐ టేక్ ద బైక్ అవుట్ నాకేదో ట్రావెల్ చేయబుద్ధి అవుతుంది. ఈ ట్రావెల్ పిచ్చర్లతో మేబీ ఇదే ప్రాబ్లం. మెయిన్లీ బైకర్స్ బైక్ బయటకు తీసిరంటే దే వాంట్ టు ట్రావెల్ సమ్వేర్. అండ్ ఇంకోటి, నా రైడింగ్ గేర్ కూడా కొంచెం ట్వీక్స్ చేసే ఉంది. ఓకే, నా టూరింగ్ సెటప్ అంతా ఓకే, కానీ నాకు సిటీలో నాకు అలవాటు అనమాట డైలీ గ్లౌజ్ వేసుకోవడం. అండ్ ఈ గ్లౌజ్ కొన్ని రోజులు అయింది, బట్ బేకార్. నేను ఇది సిటీ రైడింగ్ పర్పస్గా కొన్నా ఫ్రమ్ బైకింగ్ బ్రదర్హుడ్. సో బ్రీజ్ అని ఒక మోడల్, ఇది వేస్ట్ అంటే వేస్ట్, చాలా తొందరగా చినిగిపోయినాయి అనమాట. ఇగో చూస్తున్నారు కదా, గాన్. Can see this, right? So what I am looking for is leather gloves. Royal Enfield leather gloves బాగుంటాయి. సో చూడాలి నా సైజుకి తగ్గట్టు ఏడ దొరుకుతుంది అనేది తెలియదు. అది కూడా ఒక హంట్ ఉంది. అంత అర్జెంట్ ఏం లేదు, బట్ కొనుక్కుంటే బెటర్ అని నా ఫీలింగ్. అండ్ ఇంకోటి, నా టూరింగ్ హెల్మెట్ కూడా అప్గ్రేడ్ చేద్దాం అనుకుంటున్నా. ఇప్పుడు నేనైతే ఏదైతే హెల్మెట్ యూజ్ చేస్తున్నానో MT Atom, ఇది సిటీలో యూజ్ చేసి టూరింగ్కి ఇంకా వేరే హెల్మెట్ కూడా కొందామని అనుకుంటున్నా. లెట్స్ సీ వాట్ హ్యాపెన్స్. అంటే అంత అర్జెంట్ ఏం లేదు, బట్ ఐ విల్ డెఫినెట్లీ అప్గ్రేడ్. మా ఇంటికి దగ్గర ఒక 2 హెల్మెట్ స్టోర్స్ ఉన్నాయి. చూస్తా, రెండిట్లలో దొరికితే ఫైన్, బట్ దొరకకపోతే మాత్రం మళ్ళీ ఒక 15-20 కిలోమీటర్స్ ఇన్సైడ్ ద సిటీ వెళ్ళాల్సి వస్తుంది. నేనైతే యాక్జోర్ హెల్మెట్ అనుకుంటున్నా, బికాజ్ 5,000 ప్రైస్ బ్రాకెట్లో అది ఒక మంచి బ్రాండ్. సో యాక్జోర్లో చూస్తున్నా, దొరికితే ఫైన్. ఓకే, ఫ్లాప్. ఈ స్టోర్లో యాక్జోర్ హెల్మెట్స్ లేవంట. యాక్జోర్ వచ్చి వేగా హెల్మెట్స్దే. సో ఈ వేగా స్టోర్కి వచ్చినా కానీ ఇట్స్ నాట్ అవైలబుల్. ఇంకో స్టోర్ ఎల్బీ నగర్లో ఉంది. నాకు తెలిసి ఈవెన్ దాట్ వన్ విల్ బి డిసప్పాయింట్మెంట్ అనుకుంటున్నాను నేనైతే, బికాజ్ ఇట్లాంటి ఏరియాస్లో కలెక్షన్ ఎక్కువ పెట్టుకోరు. అదే మేజర్ ప్రాబ్లం. కొంచెం బ్రాండెడ్ టైప్ కావాలంటే ఆ సిటీలకే పోవాల్సి వస్తుంది. లెట్స్ సీ. ఓకే, ఇక్కడ ఒకటి ఉండాలి, అది ఉందా పోయిందా తెలియదు. ఓకే, గాన్. స్టోర్ ఇక్కడ నుంచి తీసేసిరు అనుకుంటా. సీరియస్లీ మ్యాన్, అసలు హెల్మెట్ స్టోర్స్ ఉంటాయి కానీ కలెక్షన్ ఉండకపోతే మాత్రం దట్స్ ద మోస్ట్ ఇరిటేటింగ్ పార్ట్. ఓకే, ఇంకొక పాయింట్కి వచ్చినాం, నాగోల్లో. చూద్దాం, ఇక్కడ లేదంటే గమ్మున్న సిటీలోకి వెళ్ళిపోవడం బెటర్. చాలా ఉప్పు బిస్కెట్ ఇక్కడ కూడా అనవసరంగా టైం వేస్ట్ చేస్తున్నాయేమో అనిపిస్తుంది. వెళ్ళిపోదాం, సీదా సిటీలోకి వెళ్ళిపోదాం ఇక. ఓకే, ఇప్పుడైతే తిరుమలగిరిలో ఉన్న గేరప్ స్టోర్కి వెళ్తున్నా. గోడ సి అక్కడ కూడా అవైలబుల్ ఉన్నాయా లేదు, బికాజ్ మోస్ట్లీ అవైలబుల్ ఉంటాయి. బికాజ్ యాక్జోర్ హెల్మెట్స్ నేను సిటీలో ఎవరి దగ్గర చూడని స్టాక్ ఆ గేరప్ స్టోర్లోనే చూసిన, తిరుమలగిరి. సో ఆ హోప్తోనే పోతున్నా, దొరికితే తీసుకుంటా, ఇక లేకపోతే చేసేది ఏం లేదు. ఇంకా గర్ వాపస్. ఈ సిగ్నల్ ఏమో కానీ బండి హీట్ అయ్యి
వేడి మొత్తం కాళ్ళకే కొడుతుంది. ఆల్మోస్ట్ నియర్ బై తిరుమలగిరి. నాకు తెలిసి ఇంకొక 3-4 కిలోమీటర్స్ అంతే. అండ్ మోర్ ఓవర్ మనం సాలిడ్ ట్రాఫిక్ టైంలో స్టార్ట్ అయినాం. గట్టిగా తాకుతుంది ట్రాఫిక్. గేర్ అప్ స్టోర్ తిరుమలగిరి ఎక్కడనే ఉంటుంది ఇది. యా ఇక్కడ ఉందా? ఓకే, లేకపోతే బ్యాక్ హోమ్ అగైన్. ఇట్స్ అ బిగ్ ఫ్లాప్ అవుతుంది ఇక దొరకలేదంటే. ఓకే, టుక్ దిస్ హెల్మెట్ ఫర్ మై బ్రదర్. ఇది వచ్చి క్రాస్ అనే బ్రాండ్ అండ్ దిస్ ఈస్ ఫ్రమ్ LS2 ఫ్యామిలీ బేసికలీ. సో వెరీ నైస్ కంఫర్టబుల్ కుషనింగ్ అండ్ గాట్ ఆల్ ద ఫీచర్స్. నేను చెప్తాను లేటర్. Chalo, got the helmet I was looking for. First thing, very comfortable. Second thing, features. Third thing, safety. Everything is checked. Now comes the challenge. అసలు ఇప్పుడు దీన్ని ఎట్లా తీసుకుపోవాలి బండి మీద, రైట్? దీన్ని ఇట్లా పెట్టేసి సింపుల్. మీకు మొన్న హంపీకి పోయేటప్పుడు చెప్పినా కదా, దిస్ ఈజ్ ద బెస్ట్ వన్ అని. దిస్ ఈజ్ ఇట్. ఆక్రో నైలాన్ స్ట్రాప్ ఓపెన్ చేసామా, టై చేసేసామా, కథం. ఓకే, జస్ట్ ఇట్లా తీసుకొని ఈ స్ట్రాప్ ఇంట్లో పెట్టేసి టైట్ యాజ్ పాసిబుల్. మనకు కొంచెం బాక్స్ డ్యామేజ్ అయినా కానీ ఇట్ స్టేస్ ఇంటాక్ట్. దిస్ సమస్య లేదు. అండ్ హ్యావ్ బీన్ యూజింగ్ దిస్ ఫర్ లాస్ట్ 2 రైడ్స్లో నేను ఇదే యూజ్ చేసిన, హంపీ అండ్ ఊటీ. ఈ స్ట్రాప్ ఉంటే మీకు ఇంకా బంజీ కార్డ్స్తో పని లేదు, మర్చిపోవచ్చు బంజీ కార్డ్స్. అండ్ గేర్ అప్ స్టోర్ కూడా కొంచెం ఎక్స్పాండ్ చేసిర్రు. ఇంతకుముందు జస్ట్ 1 షటర్ ఉండే, ఇప్పుడు 2 షటర్స్లోకి వచ్చింది. అండ్ కొంచెం హెల్మెట్ కలెక్షన్ కూడా మంచిగా ఉంది ఇప్పుడు. సో లెట్స్ గో హోమ్ నౌ. ఐ నో నేను యాక్జార్ అని చెప్పి క్రాస్ అనే బ్రాండ్ హెల్మెట్ ఎందుకు తీసుకున్నా అని అడగవచ్చు. బట్ I felt it more comfortable than Axor. అండ్ మెటీరియల్ క్వాలిటీ కూడా చాలా బాగుంది. మీకు ఇంటికి వెళ్ళి చూపిస్తలేండి. యాక్చువల్గా ట్రాఫిక్లు వచ్చినాయి కదా, పిచ్చ దామ్ అవుతుంది. ఐ నీడ్ టు స్టాప్ సమ్వేర్, హ్యావ్ ఎ కప్ ఆఫ్ టీ ఆర్ కాఫీ. చలో ఒక కప్ ఆఫ్ కాఫీ అయితే తాగిన. అండ్ ఏం ట్రాఫిక్ బై సిటీలో అసలు ఘోరం. మెయిన్గా ఈ 3rd వేవ్ ఆఫ్ కరోనా ధైర్యం ఏంటంటే ఎక్కువ హాస్పిటలైజేషన్ లేదు కాబట్టి ఇంకా జనాలు బయట తిరుగుతున్నారు. అదర్వైజ్ ఇప్పుడు రికార్డ్ అయ్యే కేసెస్కి రోడ్డు పైన ఒక పురుగు కూడా అనిపించదు. అండ్ ఇన్ వే వీఆర్ లక్కీ అనే చెప్పాలి. ఇట్స్ స్ప్రెడింగ్ అ లాట్, బట్ సీరియస్ సిచ్యువేషన్ అయితే వస్తలేదు. అండ్ అదొక్కటే కొంచెం కన్సిడర్ చేస్తున్నా ట్రిప్కి. చూద్దాం, లెట్స్ సీ, ఫింగర్స్ క్రాస్డ్. ఓకే, ఇంటికి వచ్చిన ఫ్రెష్ అప్ అయినా అండ్ లెట్స్ అన్బాక్స్ దిస్. సో ఈ బ్రాండ్ నేమ్ వచ్చి క్రాస్. ఓకే, మీరు ఎక్కువ ఈ బ్రాండ్ నేమ్ వినుండరు, అఫ్కోర్స్ నేను కూడా వినలేదు. బట్ వై ఐ చూస్ దిస్ వన్ ఓవర్ యాక్జార్ అంటే నాకు దీని కంఫర్ట్, దీని ఫీచర్స్ అండ్ నాకు చాలా బాగా నచ్చినాయి అన్నమాట. అండ్ మోర్ ఓవర్ దిస్ ఈస్ వాల్యూ ఫర్ మనీ ప్రోడక్ట్ జస్ట్ లైక్ యాక్జార్. సో మనకు బాక్స్లో సో ఇది మన హెల్మెట్ అండ్ ద కలర్ స్కీమ్ కూడా నాకు మంచిగా అనిపిస్తుంది. నాకు తెలిసి ఇది ఫోన్లో కొంచెం ఆరెంజిష్గా రికార్డ్ అవుతుంది, కానీ దిస్ ఈజ్ ప్యూర్ రెడ్ వైట్ బ్లాక్. సో ఈ కాంబినేషన్లో తీసుకున్నా. సో దిస్ ఈజ్ హౌ ఇట్ లుక్స్. సో దీంట్లో ఉన్న ఫీచర్స్ విషయానికి వస్తే, అండ్ దీని హెల్మెట్ వెయిట్ వచ్చి 1600 grams. అండ్ మనకి 3 point వెంటిలేషన్ ఉంటుంది, ఒకటి ఫ్రంట్, టాప్ అండ్ వెనకాల ఎగ్జాస్ట్. అండ్ ఇది ఇంకోటి డ్యూయల్ వైజర్ వస్తుంది. దిస్ ఈజ్ ద ఫ్రంట్ వన్. అండ్ యా చూస్తున్నారుగా, దిస్ ఈజ్ ద సన్ వైజర్. వెరీ ఈజీ టు యూజ్. జస్ట్ మనకి టాప్లో ఈ నాబ్ ఉంది కదా, నాబ్ని యూజ్ చేస్తే మనం డ్యూయల్ వైజ్ యాక్సెస్ చేయొచ్చు. అండ్ మనకి నోస్ డిఫ్లెక్టర్ అండ్ చిన్ కర్టెన్ చూస్తున్నా, చిన్ కర్టెన్
అండ్ రిమూవబుల్ ఇన్నర్ లైనర్స్. అండ్ చూడండి ఎంత సాఫ్ట్ ఉంది, ఎక్దమ్ వెరీ నైస్. నాకు అసలు ఈ కుషన్ మాత్రం చాలా చాలా బాగా అనిపించింది. నా ఎంటీ హెల్మెట్ల కన్నా ఇందులో కుషన్ చాలా బాగా అనిపించింది నాకు. దట్స్ వన్ ఆఫ్ ది అడ్వాంటేజ్ దిస్ వన్ హ్యాస్. అండ్ బక్కలు వచ్చి మనకి రెగ్యులర్ క్విక్ రిలీజ్ టైపే, నాట్ ద డీరింగ్. అండ్ యా, స్పీకర్ పాకెట్స్ కూడా మనకి ఇందులో ప్రొవైడ్ చేశారు. సో ఆల్ ఇన్ ఆల్ ఇంకా హెల్మెట్లో దీనికన్నా ఇంకేం కావాలి. అండ్ సేఫ్టీ వైజ్, ఈవెన్ సేఫ్టీ వైజ్, లుక్ ఎట్ ద క్వాలిటీ, ఇట్స్ వెరీ నైస్. ఈ బ్రాండ్ మీరు ఎప్పుడు వినుంటారు, అఫ్కోర్స్ నేను కూడా వినలేదు, బట్ టు బీ ఫ్రాంక్ వెరీ నైస్, చాలా బాగుంది హెల్మెట్ క్వాలిటీ అండ్ ద కంఫర్ట్, వెరీ నైస్. సో ఐఎమ్ గోనా గిఫ్ట్ ఇట్ టు మై బ్రదర్ ఆన్ హిస్ బర్త్డే వచ్చి ఎల్లుండి ఉంది. సో ఎల్లుండి నేను తనకి గిఫ్ట్ లాగా ఇస్తాను. అండ్ ఐ డోంట్ బిలీవ్ ఇన్ దీస్ గిఫ్టింగ్, బర్త్డేస్ సెలబ్రేషన్స్, గిఫ్టింగ్, ఐ డోంట్ బిలీవ్ ఇన్ దిస్. నేను ద రీజన్ వై ఐ బాట్ దిస్ వన్ ఎందుకు అంటే, లైక్ ఐ సెడ్, హీస్ రైడింగ్ ద బైక్ ఆన్ లోకల్ మేడ్ హెల్మెట్, ఏదో చీప్ క్వాలిటీ హెల్మెట్ వాడుతున్నాడు, నాకు అది నచ్చలేదు. అండ్ అందుకే బీయింగ్ అ రైడర్, సొంత అన్నకు కూడా చూసుకోకపోతే ఎట్లా, సో అందుకే ఇది గిఫ్ట్ చేసిన. అండ్ ఐ డోంట్ బిలీవ్ ఇన్ దిస్ గిఫ్టింగ్ ప్రాసెస్, నువ్వు ఒకసారి నేను ఒకసారి తీసుకుంటా, లేకపోతే నేను గిఫ్ట్ ఇచ్చి ఇంకేదో ఎక్స్పెక్ట్ చేయడం, నాకు అట్లా ఏమి ఉండదు. ఐ జస్ట్ వాంటెడ్ టు గివ్ గుడ్ హెల్మెట్, సో అందుకే ఇది ఇచ్చిన. సో యా, దట్స్ ఇట్ ఫర్ ద వీడియో. అండ్ రైడ్ వీడియోస్ ఎప్పుడు అంటే నాకు కూడా తెలియదు, టు బీ ఫ్రాంక్, బికాజ్ కరెంట్ సిచ్యువేషన్ అట్లా ఉంది కాబట్టి ఇక ఐ కాంట్ గ్యారంటీ ఎనీథింగ్. అయ్యేటప్పుడు మాత్రం డెఫినెట్లీ మీకు కూడా తెలుస్తుంది, ఆబ్వియస్లీ. సో యా, దట్స్ ఇట్ ఫర్ ద వీడియో. క్యాచ్ యూ గైస్ ఇన్ ద నెక్స్ట్ వ్లాగ్. బాయ్.